พี่น้อง แพรวพราว แสงทอง โพสต์ความประทับใจ ความภูมิใจในตัวลูกสาวน้องนาริตะ ที่แสดงอยู่กลางกรุงครั้งแรก เป็นการเต้นประกอบเพลงเกี่ยวกับเพลงเจ้าหญิงเอลซ่า เจ้าหญิงแอนนา พี่น้องเอ๋ย น้องนาริตะนี่ลาวเป็นผู้มักเต้นอยู่แล้ว แพรวพราว แสงทองว่านั่นน่ะ พี่น้องเอ๋ย รอบนี้ลาวก็ไปให้เรียนเต้นอยู่สักระยะหนึ่ง บัดนี้บางมื้อนั่นเรียนฮอดบ่าย 2 แล้วก็ซ้อมเต้น ฝึกเต้นต่อจนฮอด 5 โมงแลง ลางมื้อเล่นเต้นต่อจนฮอดทุ่มหนึ่งพู้นเด้ น้องนาริตะก็ชอบ เป็นผู้ใจชอบในด้านการเต้น บัดนี้มันมีการแสดงอยู่ที่เซ็นทรัลเวิลด์ คุณครูก็เลยมาถามคุณแม่ว่าจะให้น้องนาริตะแสดงไหม เต้นไหม แม่แพรวก็ไปถามนาริตะ นาริตะก็ตอบตกลงเลย พะนะว่า บัดนี้ก็ อุ้ย ฝึกอย่างจัง พี่น้องเอ๋ย บัดมื้อแสดงเนาะ แพรวพราวลาวก็ดูแลลูกสาวลาวเต็มที่เด้ แต่งหน้าก็แต่งเอง ทาแป้งปาก เขียนคิ้ว ทรงผมแต่งเองเบิด ก็แนวว่าเป็นศิลปินอยู่แล้วเนาะเฮ้ย ก็ซิ่วๆ อยู่แล้ว ดูแลลูกสาวดีเป็นตาหน่าย พี่น้องเอ๋ย บัดนี้บรรดาแม่ๆ ทั้งหลาย เอฟซีลาวก็หลายเนาะ เฮ็ดมาลัยไปให้แม่นั่นแม่นี่ บ้านฮัก เอสพี ซันแพรวก็ปานกัน เฮ็ดมาลัยให้เป็นปุ้มเป็นเป่า แม่แพรวก็ไปเชียร์ พ่ออันปาปิซันเพิ่นก็ไปเชียร์ พี่น้องเอ๋ย บัดนี้นี่ ผู้ใหญ่บ้านฟินแลนด์ก็อยู่มุมหนึ่งเนาะ ทั้งแพรวพราวกับปาปินี่ก็อยู่มุมหนึ่ง โอ้ย ตอนขึ้นฮ้านแสดง ผู้ใหญ่บ้านก็ว่า น้องนาริตะก็เป็นเออเหลืออยู่ จักสิแนมพ่อหรือว่าจักสิแนมแม่ จักสิแนมฝั่งใดดี พะนะว่านั่นน่ะ บ่เป็นหยังดอกอีหล่าเอ้ย เพิ่นก็ฮักโตทั้งสองกำสองฝ่าย เพิ่นก็มาให้เชียร์แรงใจทั้งสองกำสองฝ่าย การแสดงก็ออกมาด้วยดี ซุมเจ้าไปเบิ่งคลิปเด้อ เต้นดีดี น้องนาริตะน่ะ แพรวพราวลาวก็ดีใจภูมิใจตาหน่าย พี่น้องเอ๋ย ปาปิซันก็ไปดูแลดีอยู่ อุ้มโตเกียวดูดนมเบิ่งใหญ่นาริตะแสดงก็ปานนั้นเนาะ เอ้ย ข้อยก็ว่าเพิ่นก็ดูแลกันดีอยู่ นี่ก็ได้เนาะ ซุมเจ้าก็สิเอาจั่งใดอีก ผู้ลางคนละตีนั่นตีนี่เนาะ หยังจั่งให้ลูกเอิ้นปาปิ เอิ้นปาปิ ว่าซั่นว่า เอ้า บ่ให้เอิ้นปาปิ เสียก็เอิ้นพี่อ้ายซั่นติสู ก็แนวว่าผัวแม่ก็เอิ้นปาปิ แต่เนาะ เสียเขาเอิ้นพ่อลุงซั่นติ หรือว่าจั่งใด เขาเจ้าฮักเด็กน้อยนะ มันดีแล้ว พี่น้องเอ๋ย เด็กน้อยมันมีคนฮักคนหอมดีแล้ว หรือซุมเจ้าอยากให้พ่อเลี้ยงซังลูกเลี้ยงซั่นติ หรือจั่งใด มันเป็นครอบครัวน่ะดีแล้ว พี่น้องเอ๋ย ให้เด็กน้อยมีคนฮักหลายๆ นะมันดีแล้ว ให้ครอบครัวมีความสุข ต่างคนต่างมาฮักมาหุมกันเปียง อย่าไปคิดอะไรมากมายหลาย อย่าไปแบ่งฝักแบ่งฝ่ายหลาย โลกนี้ไม่นานมันก็ตายปะกันเท่านั้นแหละ รักกันไว้เถิด เราเกิดร่วมแดนไทย ข้อยเว้าเรื่องแพรวพราว ข้อยเลยสิมาแลแปะๆ ไปเรื่องอื่น ดีใจนำลูกแพรวพราว ดีใจนำน้องลลิตา ได้มาเต้นอยู่กลางกรุงเทพมหานคร เป็นความภูมิใจของคุณแม่เนาะ เห็นคุณลูกจะได้แสดงความสามารถ ผู้เป็นแม่ก็ดีใจ ส่ำนี้ล่ะ คือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ